조금 느려도 괜찮아요. 당신의 속도로 걸어가면 됩니다. 우리는 종종 주변 사람들의 속도와 성과를 보며 스스로를 재단합니다. 그러나 삶은 달리기가 아니라 긴 여정이기에 누가 먼저 가느냐보다 어떻게 걸어가느냐가 더 중요합니다. 가끔은 멀리 돌아가고 때로는 잠시 멈춰서서 숨 고르기를 할 수도 있습니다. 그 모든 순간이 헛된 게 아니라 당신의 몸과 마음이 회복하고 다음 걸음을 준비하는 과정입니다. 세상에는 당신의 속도와 길에 맞는 풍경이 있답니다. 다른 누구의 길과 비교할 수 없는 오직 당신만이 마주할 수 있는 장면들. 그러니 조급해하지 말고 지금의 발걸음을 사랑해 주세요. 당신은 이미 충분히 잘 가고 있습니다.